কইছে পরিচালকে, "ধুর মিয়া, স্টপ করো।" হেরা তো থাকবো পর্দার বাইরে, আমি থাকবো পর্দার ভিতরে মিয়া। ভাই, ইলাখান কি করা যায় নি? এটা করা যায় নি। টাল না আর কিচ্ছু। হ্যাঁ? কয়, "আমরার বুঝি বালা অইতো না।" কত? হ্যাঁ? ব্যাগ লইয়া আমরা প্ল্যান করছি আগ থাকিয়াই। আগ থাকি আমরা প্ল্যান করছি, আমরা সুন্দর শুটিংও যাইতাম। শুক্রবার অইলে আমরা প্রত্যেক শুক্রবারে আমরা শুটিং করি। শুটিংও বালা বালা নায়িকা, বালা বালা এই অভিনেতা থাকে, বালা নায়ক। কইছে পরিচালকে, "ধুর মিয়া, স্টপ করো।" হেরা তো থাকবো পর্দার বাইরে, আমি থাকবো পর্দার ভিতরে মিয়া। ধুর মিয়া। হে বেটা থাকবো না, আমি খালি ক্যামেরার সামনে থাকবো মিয়া। ক্যামেরার সামনে খালি আমি থাকবো। আচ্ছা। আচ্ছা। তুমি ও অতখান তুলবায়, ফুল তুলিও না, ও এর উপরে। আচ্ছা, কইয়া যাও, আমি তো কইলিছি। কইয়া যাও। বুঝছো নি? হ্যাঁ। খালি আমার কথা উঠবো, আর হে প্রশ্ন করবো, ইয়া, হে কিলান করছে, ও ওলাখান অইতো। ও, আমি কইবা, আবার শুটিং আজকে করছো আনি। এটার উপর তুমি উত্তর ও। আচ্ছা, কও। আবার প্রথম থেকে শুরু করতায় নি না? হ্যাঁ, শুরু। হ্যাঁ? ওকে। কিতারে মঞ্জু, মন খারাপ কেন লাগি? কই যাইতে বেগ উগ লইয়া? মন খারাপ, মানে আমি শুটিং স্পট থাকি গুসা কইরা আইছি। কেনে? আমি একজন সুন্দর মেয়ে নিছি, খুব সুন্দর মেয়ে নিছি, বালা একটা মেয়ে নিছি, এ বালা অভিনয় করে, সুন্দর অভিনয় করে। অখন কয় হের অভিনয় বুঝি বালা অইতো না। আর তারা যে নায়িকা আনছে, এই মডেলিং আনছে, তারার কুনু পেজ উজ নাই, কুনু সুন্দর উন্দর অইতো না। এরপরে কয় আমারটা বালা অইতো না, আমার কথা কুনু গুরুত্বই দিছে না। আমি অত সুন্দর নিয়া আর ইতার লগে শুট কইরা আমার অইতো না। আজকে দেখা যায় যে সিস্টেমে আনছে, যে সিস্টেমে নায়িকা আনছে, যে সিস্টেমে অভিনেতা আনছে, না আছে নায়কের পেজ, না আছে ভিলেনের পেজ, কুনুটার পেজ নাই। না, আমি তারার লগে আমার নাটক কইরা অইতো না, তারার থাকি আমি যাইরাম গি। তে এত রাগ করিয়া তো বালা না, রাগ, হ্যাঁ, জিনিস তো খারাপ না জিনিস। আজকে আর শুট করতাম না আমি, বুঝছো নি? আজকে আমি আর শুট করতাম না তারার সাথে, তারার সাথে আমি গুসা কইরা আইছি আজকে। না আছে নায়িকার পেজ, না আছে নায়কের পেজ, না কি ভিলেনের পেজ, কুনুটার কুনু পেজ নাই, পেজ কুনুটার সাথে কুনুটা মিলে না। তারার লগে আমার আজকে আর বনতো না, আমি গুসা কইরা আইছি আমি, তারার লগে আর আমি যাইরাম না। ওই আর দায় আমি তারার লগে গুসা কইরা আইছি ভাই, ইলাখান কি করা যায় নি? নাটক করা যায় নি? টাল না আর কিচ্ছু। বুঝলাম না, কিন্তু এই যে এটা। আসবে কি তাই বুঝলাম। হ্যাঁ? কিতা বা? হ্যাঁ, আমি বুঝলাম না, তোমরা কাহিনীটা বুঝলাম না। কিতা অইছে? মাইজিদা কিছু বেড়া লাগাইলিছো না এটা? হ্যাঁ? তুমি টাল কইছো। হ্যাঁ? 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 হেই মিয়া, কি অইছে? কিছু কথা কও না কেন? খালা, আমার কি টাল পাইলায় নি? আমারে পাগল পাইছো নি মিয়া? আমার সাথে কুনু কথা কও না, খালি ক্যামেরা, ক্যামেরা সরাও, ক্যামেরা ধইরা বই রইছো আমার বাড়িতে। কিছু কও না, বও না, খালি ক্যামেরা ধরো। ক্যামেরা কিতার ধরতায় মিয়া? আমি আইছি শুটিং স্পট থাকি গুসা কইরা। তোমরা অখনে আরো আমারে মিজাজটা চড়াইরায় নি, মিজাজ গরম করাইরায় নি মিয়া।